아래의 링크를 누르세요. 홈페이지에서는 더 많은 매물을 금액별로, 지역별로 편리하게 검색하실 수 있습니다. 안녕하세요. 강화도 새희망부동산입니다. 도심을 벗어난 힐링 숲속 단독주택, 자연송과 숲, 뛰어난 개방감은 마을 전경과 멀리 바다조망까지 갖춘 귀한 입지. 내부 전체 리모델링하여 쾌적한 상태, 건강을 고려한 아궁이 있는 황토방까지, 숲과 바다 사이에 꿈꾸던 전원생활이 가능한 가성비까지 좋은 양도면 주택을 소개합니다. 야산자락에 맞닿은 자연송에 있는 천령 힐링 입지. 뛰어난 개방감은 마을 전경과 멀리 바다가 조망되며 맑은 공기와 숲내음이 어우러진 프라이빗한 자연생활. 하루의 시작과 끝이 다르게 느껴지는 풍경으로 도심에서 찾기 힘든 진짜 숲세권 입지를 갖추고 있습니다. 지적도상 직사각형 반듯한 토지 모양으로 임야 지형을 그대로 활용한 2단 토지 형태로 아랫단에는 마당이나 텃밭 활용 가능하며 난방비 부담없는 태양광과 쓰임새 좋은 컨테이너 외부 창고, 아스팔트 포장된 진입로와 편안한 높이의 돌계단을 오르면 주택이 앉아있는 형상입니다. 건물 20평은 다락방 포함 실사용면적 약 30평으로 실내는 리모델링되어 깔끔하고 쾌적한 상태를 유지하고 있습니다. 방 하나는 우리의 정서와 건강을 고려한 아궁이 불 때는 황토방으로 겨울에도 훈훈하게 몸을 덮여주는 건강 공간을 확보하고 있습니다. 버스정류장까지 도보 5분으로 대중교통으로 전원생활이 가능하며 자차 3분 거리에는 성모도 앞바다 건평포구 외포리가 있어 즐길 거리가 풍요롭습니다. 또한 자차 5분 거리에는 생활용품 매장과 싱싱마트가 있어 양호한 생활 인프라를 보이고 있습니다. 더 넓은 토지를 원하시는 댁은 본권에 접해 있는 임야 210평 추가 매입 가능합니다. 숲과 바다 사이에 전원의 로망의 입지를 갖추고 있는 프라이빗한 전원주택의 외부와 내부 영상을 함께 보시겠습니다. 새희망부동산.
새희망부동산